替乌克兰抵御俄罗斯入侵，来自花莲的台籍佣兵曾胜光战死他乡。语言隔阂加上经济压力，家属该如何把他带回台湾？当年裘振宇发起募款专案协助家属，但当年承办专案的瑞讲起这段过往，一肚子火。如果连人家的棺材钱都敢动的人，那我觉得他没有什么事情是他不敢做的。所以这是当初最让我惊吓的一个地方。从这件事情之后，等于说是对裘振宇的一个美好的滤镜就撤掉了。就后来发现说，哇，这个组织这个协会的账一团乱。2022年11月，裘振宇和家属签下合约，启动胜光回家了募款专案。不到几天，善款超过100万元，家属认为远超过需要费用，要求停止募款。但裘振宇却以合约为由，要求募款不能停。三立新闻独家取得当时视讯会议内容。现在募款的金额已经够用了，然后我也不想要浪费大家的爱心，所以我这边有跟我弟媳还有妈妈那边讨论，是说他们都希望可以停止募款。在这个合约里头，片面的改变 condition 基本上就是违约，而这个违约的这个事情，按照我们所书写的内容，你们是要负担所有的责任。逼着延长募款时间，裘振宇还不顾家属悲痛心情，希望炒热话题。我们不需要媒体，虽然我老公出事这件事情，其实你们认为是一个很重要的事情，但是以太太的心里的想法，就是我老公只是去遵守他想要的意念而已。我们能尽量低调就是低调。的新闻的时候，其实是会内心会非常感动，因为如果不做的话，会有很多批评的声音。曾胜光家属当时得一边处理后事，还得面对向裘振宇请款时的百般刁难。家属当时在波兰，因为他们在等待，就是去乌克兰可以领取圣光的遗体嘛。可是当时也会需要一些开销、一些花费这样，然后就有跟协会说，那这个款项既然已经入账了，可不可以先提取一个部分？裘振宇本人就要求家属要拿出 invoice， 就是发票。他说请家属来核销报账，他的理由是原住民会乱花钱。不愿将募款轻易喊停，在增加需要钱时，裘振宇却又冒出各种理由。2023年1月，专案结束，共募得437万元。事后还爆出捐款连结被开启，民众成功捐款的乌龙。面对争议，裘振宇强调，连结意外被开启的部分已经退款，胜光专案所有款项也都已经全数交付。但这过程中，让一度信任他的人感到很失望。你就可以看到很多名人就说他很棒啊，然后就说一些就是很正面的评价。真的认识之后，那段期间去为了胜光的家属去把这个善款拿回来，这是我人生最难过、最辛苦的一段时光。尽管过程不是这么愉快，曾胜光家属还是取得了善款，但却有同为军人发起的募款出现不同结局。2011年叙利亚内战，年仅20岁的萨米尔在战争中失去左腿，骨盆和膝盖因为麻醉后遗症钙化，得长期卧床。要站起来的唯一机会就是动手术，但成为难民的他没有钱。2021年，裘振宇为他发起萨米尔医疗援助募款计划，募得约10万元台币，至今萨米尔1分钱都没拿到。كنت متفائل يعني انه عم يعمل مصاري بدي اعمل عمليات عشان فلوس علاجي كنت متفائل شوف والله
如今萨米尔已经卧床，连坐起来说话都很困难。披露当时裘振宇一边发起募款，一边要残疾的他到台湾中心做手工，每天工作超过9个小时，1个月薪水只有3000土耳其里拉，相当于台币2700元，扣掉房租所剩无几，更别说医药费。而当地平均工资是1万里拉。خالد دير شوي الكاميرا عليه خليه يبين. أول ما أجينا على أطلع أنا بصير جو شوف شمس بعدين صار بدي أنا أتفتل بالمركز صور بعدين صار بدي أنا أشتغل أي شغلة بالمركز يعني أكثر من ساعة ما فينا أقعد أنا ما بعرف كيف يعني مصلحة ما أشتغل فيها ما أحبها حتى إذا غبت إذا صار مثلا مرض صارت معي شيء غبت لازم تخبرنا إذا مرضت قبل بيوم أنا مرضت شلون بدي صرفت أمرض.萨米尔为了生活，再痛也得坐在椅子上打螺丝。他战友身兼照顾者哈雷德也在台湾中心工作，控诉裘振宇对他们百般侮辱。منيح وبيعاملنا جيد لانه كله ما في غير هالمركز عم يشتغلوا فيه نحن اللاجئين السوريين. وانا وسامر تلجأنا لتشوف عشان يساعدنا ما عشان يذلنا ويحطنا تحت رحمته ونكون عبيد عنده ويبهدلنا ويضربنا على الطالع وعلى الناس دي. يعني بيعاملنا كانه نحن حيوانات وهو الصح ونحن الغلط، بيعاملنا كأن نحن كحيوانات ما كبشر كإنسان كبني آدمين。两人想，如果忍过去，拿到捐款，动了手术，是不是一切就会改善？但现实打了他们一巴掌。ما فهمت. هلا حاليا ما بعرف ليش كلف العمليات لما عاد سألت وقت كانت من المساعدات شو كان عندي اموال كنت عم بسأل هلا ما عاد. شو كان هذاك الوقت؟ ما عملي هيك اكثر من 5 عمليات. لانه بيعرف الوالي وبيعرف القائم مقام وبيعرف رئيس البلديه اذا حكى معاهم انه هدول الاثنين حكوا كذا كذا فبيجيبونا على العنوان على رقم الكلمه وبياخذونا على سوريا. هلا حاليا ما نازلين على سوريا، لا في كهرباء، لا في ماء، ما في بيوت، ما في مكان، بدي اكمل علاجي وعلاج سامر هون حاليا. 对于善款没有进到萨米尔户头，裘振宇表示当初就有汇款，但萨米尔却坚称1毛钱都没有拿到。究竟善款去向为何？双方各说各话。募款的主角故事都悲伤又沉重，但为什么最后却变成无言的结局？